ยังเงี้ยสลับมือต้นยังปลื้มคนเย็นนั่งคนบกก้อนยังปลื้มกระบังแพทย์บ้านมาได้กี่ลายนั่งเอาซ่อมการในยาไปเก่งจังกลายเกถ่ายซะอ๋อโอ้ยมาจบนะจบนะตัวจ้าเวงตามาจบนะด่าเจิงเลยบอกโอ้ยจังไงอยู่จังไงคอยซะคือกวาดอ่านบอกจะโอ้ยโอ้ยเฉยปวนนะตากับลองเปรน้องดามายังยังเบิกกับบางปีชั่งน้ำลายยังก็สลับได้เนาะไอ้นเปดยมจีกัดเปดนั่นคือยมเฮาตุพเนกมาละเฮานสนอยมบ่เคยยมสนอมาได้เด้อบ่พเนกคือเลียนคือมีเชียมมีไอ้หมดทมหมดสติอาบังอุ่นแคล้ตะปราตะมองวิเศษบ่โอ้ยโอ้ยโอ้ยอาตาសូមគោរពនិងជម្រាបសួរដល់ពុកម៉ែបងប្អូនលោកយាយលោកតានិងប្រិយមិត្តដែលកំពុងតែទស្សនានៅកម្មវិធីរាត្រីរន្ធត់នៅក្នុងសប្តាហ៍នេះកម្មវិធីរាត្រីរន្ធត់បានវិលមកជួបពុកម៉ែបងប្អូនលោកយាយលោកតានិងប្រិយមិត្តសាជាថ្មីម្ដងទៀតតាមពេលវេលានិងម៉ោងដដែលដែលមានខ្ញុំបាទសេមជំនួសចាស់នាងខ្ញុំលំអងក្នុងសប្តាហ៍នេះដែរក៏បានវិលត្រឡប់មកជួបបងប្អូនម្ដងទៀតដែរចាថ្ងៃនេះគឺថាមានរឿងផ្លែករឿងល្អខ្លាំងហ្មងថ្ងៃនេះខ្ញុំជឿជាក់ហ្មងចាលោកចំណោដោយសារតែក្នុងសប្តាហ៍នេះឃើញថាពិធីកពិធីការនីនិងភ្ញៀវកិត្តិយសវៃសតឈុតបុរាណណាបាទស្អាតស្រស់ស្អាតមែនតើអ្នកនាងម្ងលើតែចង់ការម្ដងទៀតមើលទៅចង់ដែរណាលោកចំណោស្រឡាញ់ប្រពៃណីខ្មែរចង់ពាក់ដែរមើលទៅស្រស់ស្អាតតាអ្នកនាងលំអងចាហើយបើចង់ការឬក៏មានបងប្អូនត្រូវថត pre wedding កម្មវិធីអាពាហ៍ពិពាហ៍អីអាចតាក់ទងទៅខាង studio Diamond Media បានណាថតនៅក្នុង studio ផ្ទាល់ក៏បានទៅខាងក្រៅក៏បានចា studio Diamond Media នេះគឺជាអ្នកដែលឯកទេសខាង photo ហើយនិង video បានន័យថាមានក្រុមការងារនឹងជា complete តែម្ដងសម្រាប់រៀបចំដល់កូនកំឡោះកូនក្រមុំហើយបើថាយើងថតចប់អីមនីងបងអាចដាក់មើលខ្ញុំមកប៉ុស្តិ៍ពីប៉ុស្តិ៍បានចាប់បានតើលោកចំណោពីព្រោះអីក្អៅស្អាតស្អាតហើយល្អល្អថ្មីថ្មីចាអញ្ចឹងមានអារម្មណ៍ថាចង់ស្លៀកចង់ថតចាហើយតម្លៃសមរម្យទេมันជាថ្លៃទេណាចាខាង studio Diamond Media នឹងសម្រាប់ទស្សនិកជនក៏ដូចគ្នាផងដែរប្រសិនបើលោកអ្នកចង់ថតprewedding អាចអញ្ជើញមក studio Diamond Media ផ្ទាល់ក៏បានឬក៏តំណាក់តំណងខាង studio Diamond Media ទៅថតនៅខាងក្រៅក៏បានដែរបាទដោយលោកអ្នកគ្រាន់តែតំណាក់តំណងមកកាន់ page របស់ Diamond Media អញ្ចឹងយើងវិលចូលក្នុងកម្មវិធីយើងវិញអ្នកនាងលំអងនៅក្នុងសប្តាហ៍ថ្មីនេះគឺថាថ្មីណាថ្មីជានិច្ចសម្រាប់កម្មវិធីរាត្រីរន្ធត់នេះហើយកម្មវិធីយើងក៏សូមបញ្ជាក់ដែរថាក្រៅតែអំពីប្រធានបទនៃកម្មវិធីឈ្មោះថារាត្រីរន្ធត់ហ្នឹងក៏យើងបានបញ្ចូលនៅជំនឿនិងសាសនាផងដែរដោយសារតែការចាក់ផ្សាយរបស់កម្មវិធីយើងកន្លងទៅហ្នឹងក៏មានពាក់ព័ន្ធទៅនឹងជំនឿនិងសាសនាដូចជាការចាំជាតិដូចជាពាក់ព័ន្ធទៅនឹងព្រះពុទ្ធសាសនាហ្នឹងក៏យើងបានផ្សព្វផ្សាយនៅចំណេះដឹងទាំងអស់ហ្នឹងផងដែរហើយនៅក្នុងរាត្រីនេះយើងមានភ្ញៀវកិត្តិយសមួយរូបទៀតផងដែរដែលគាត់ចង់ធ្វើការចែករំលែកនៅសាច់រឿងផ្ទាល់របស់គាត់ប៉ុន្តែមុននឹងជួបជាមួយនឹងភ្ញៀវកិត្តិយសសូមជួបជាមួយនឹងម្ចាស់ឧបត្ថម្ភកម្មវិធីបន្តិចសិនទឹកក្រែធម្មជាតិបាត់ទុំវងកោពេញដោយសារធាតុរ៉ែសំខាន់ៗការពារសុខភាពឆ្អឹងរក្សាលំនឹងសម្ពាធឈាមនិងកម្រិតជាតិស្ករ pH រហូតដល់ 7.9 ធ្វើឲ្យសុខភាពរហូតក្មេងជាងវ័យពីធម្មជាតិពេលកំងភ្លៀងដឹកបោកេហឋានភ្លៀងក្រុមហ៊ុនទូរស័ព្ទដៃខាងហ្វុងល្បីល្បាញជាយូរមកហើយពីទូរស័ព្ទថ្មកាន់និងសេវាខាងថ្មីៗនេះក្រុមហ៊ុនទូរស័ព្ទដៃខាងហ្វុងបានបញ្ចេញទូរស័ព្ទ iQOM Series ថ្មី Model P6000S ទូរស័ព្ទក៏បានហើយ iQOM ក៏បានចាប់ពី1 គីឡូ
โลตึงไปกิโลเมตรโดยมันจะไปบ้องไฟซีว่าไปประมุ่ยปอนเอสเรียงมอมสะอาดทนขโมยคลังหายไอ้ปลาชิพาวเวอร์แบงค์สะสมเอาตัวสับเส้นที่บ้านไปประมุ่ยปอนเอสมีนปลทมคือบ้านสามสิบเมตรปลาวิสิวได้มันจะมาปลากระหนึ่งจัดจุ่มเลี้ยงอัมพีซีอัมพีโฟบ้านแคมป์ฟงไปประมุ่ยปอนเอสคลังโดยอายุวันแมนฟงสมัครมกมรุมวีพีทอมเชียดโบธนาเพียบรถพองขมายดมบงเกย์บงอ้อผลัดตามรุ่งปมมณจปอนซ้อมปีมรุมทอมเชียดมวยรวยเพรวยเคยนัตพองยังฉบับประมุ่ยซาบนาวีพีทอมเชียดก็พบในสำหรับหนึ่งสกปรกเมียนโลตามฟามาหรือขมองตามในโทรศัพท์หนึ่งเพย์บ้านเดียร์ไอวันเมียนไอวันรอบรวยมุกโดยเชียร์สำเร็จผมเปียอเมริการบกปลาปลาประกอบด้วยคนอพยพนั่งดำไหลซ้อมรุ่งโจมเออร์ครองเพย์ขมองไอวันจับปีตีมกหลานฟรีดับจุนมาเพย์ปางแคดกรงสาบูสกปรกออกออซาตัวผลัดตพองทำไมทำเงินชีตกินนี้ผลัดตามรุ่งปมมณจปอนมวยรวยเพรวยเบาโกสำเร็จผมเปียมนุษย์จักรนั่งโกนขมิงประกอบด้วยสกสวัสดิ์อพยพนั่งก้นอพยพซับไซด์เป็นกิจกรรมบังไฮผลัดตพองสวัสดิ์การระบองหลบเนี่ยแต่การลุกตู้เทียนโปรเฟย์นั่งกับปีเรียตรายรุ่งชดจ้าจ้าสุอนจ้าจ้าสอบตกธรรมดาบองจ้าสอบให้ตกตำคณีก็ได้เคยหาสิชดโบราณสะอาดเหมือนเต็มจำแต่ชดนั้นชดสมัยใหญ่แล้วสำหรับการที่ใหญ่แต่จ้าบองในขนมชดสุเหลือแบบนี้ผมได้ประหารชีชดไปมีขมายเยอะบองจ้าโกนกับมอมในขนมไปเทตำจ้าตำไอ้บานตำนะตลอดบานตำนั่นก็บองอาเมรนาโยพองยังยังส่งไอ้พี่ยมพายตาโอนสไลยังอ่ะนะจ้าบองโอนสไลกับบ้านจะให้โอนโปรบ้านนี่อัดบ้านขอบีจ้าขอบีการตบแต่งขลุ่นมาเบอร์เวียงม้วนยังจูบจมูกอันไหนการที่ยังจมูกมาโดนนะมาโดนนะบ้านมาโดนนะสกอลมาโดนนะเนี่ยจ้ามัดแผลยมบ้านมาโดนนะเนี่ยก็ทางไฮเนี่ยเลี้ยงกับบ้านกันยากับบ้านลูกกับบ้านจ้าแต่ในอะไรโอนสไลคือส่งเอาไฮตาโอนสไลยังอ่ะนะจ้าบองจ้าคนผมใส่จังส้มหอยโอนจุยนายนอนกลุ่นแต่การตุสนิกจุนก็โดยจิตปุกไม้บอมโอนจนแตกแตกจ้าจิบัตทำในขยงผสมลำอ่างไก่กรอบจิบัตผสมดอกปกมาเยตาบอมโอนจ้าดันยมก่อนตรอนในตามนามตุสนาในขนมกามิเทียเรียดแต่ดุนทอดจ้าในขยงเมียนชโมออกดาเรจ้าให้ในขยงทั้งนี้เปลี่ยนจ้าสิกได้สบายดีเดย์ครั้งหน้าดาจ้ากามิเทียบันเจนในขยงมาเจอรวมในขนมกามิเทียทั้งนี้พองดาจ้าบ้าพบดาเรจ้าเนี่ยเนื้องมอ้อมก็จะนอนคอยเนี่ยเนื้องมอ้อมกระไรช่ายบ่อุ่นต่ำก้าวหนึ่งแต่เนี่ยปลาโลกไปใส่ศิลปะได้บ่อุ่นนะจ้าบองปลาโลกน้องไปใส่ศิลปะได้บังสับไงนั่งมือเบียร์หยับเล็กน้องมาเป็นแกงมือศิลปะบอกบ่อุ่นสับไงนี่มือเบียร์หยับมวยมวยได้บองกระปงแต่ทอดเรื่องอ้อยคันปอตูตัวมวยในทอดเรื่องเพื่อเชิญจะเรื่องขมเอาดับมวยเพื่อน้องบังจ้าจำบันในท้ายกลมตรงใจประตอการถอดนั่นแหละจ้าเรื่องแบบโอมจับดามทอดโบมออกนั่นคือใส่เรื่องอะไรเรื่องในนิ้งขยมทอดตัวโบมออกคือเพชรทอดเจริญคล้ายๆออกแบบแบบรมแบบตามเพจศิลปะกอการบิจีจะให้หนึ่งเพจเซ็ตเซ็ตได้เกเอายังจูยังตัดทอดจังงั้นนะบ้องตั้งแต่ได้ไล่เรื่องในยังทอดตามกระจกตัวคือเรื่องบอมนอเชื่อมปมและนิ้งขยมนาตัวจะตัวอังในกระจนมาปิบเตะบารังจ้าตัวอังตัวไอ้ยังตัวอังจะตัวบองใส่ดามินปอนเลยทางตะบานเป็นอะไรไอ้เกิดเอาตัวคอตรายอบอนี่ขยมหายจังนั้นนะให้ก็ตามเราเรื่องดาตีเป็นจบจะให้เรื่องบรรทบนั่นคือเรื่องพลังเงินนักนองพลังเงินมวยนั่นคือยังเบียนใส่เรื่องตัวจะเจ้าดูจะเรื่องใบซอใบกระห้องเรื่องสำนันขมาวตอมเนี่ยตาเรื่องต่างอ่อนนู้ดับมือเรื่องสอดสังเกตเรื่องขมาวต่างอ่อนจ้าสำหรับขนมวิไซเพียบย้นโอนอัดกำนัดทาทอดจีระเบียบโบราณจีระขมาวยืดก่อจีสนาหายที่คือโอนตัวทอดต่างอ่อนจ้าอัดประกันได้บางตัวแต่ตัวทอดต่างอ่อนจ้าตัวทาสำหรับพริมลองพริมก็พร้อมแต่ตัวทอดก็พร้อมแต่ตัวทอดได้บางโดยทำไมนี่ขนมทอดถึงขมาวทอดถึงขมาวจังตำราเอาทอดหยบบ้างตีตังกลายดาชงายชงายมีนเปรย์มีนวัดมีนเราขมเอาเมียนไอจังนะบ้องโอ้ยใหญ่แต่บ่เนี่ยมันทะเลาะมันให้ยันเดแต่สำหรับโอนก็ได้สลันนะตัวใบจะคลายแบบหน้าก็ยังเถิดต่อสู้ตั้งจะตะเถื่อยบานจำจังดังจำนับร้อมโอนติดทำมนเปย์แบบโอนโจลปลุกน้องวิสัยเสริมปะนั้นติดตามลอยนั้นโอนเมียนจัดกระทาเมียนออกการกระทาไงนามวยนั้นเมียนออกการบานโจลปลุกน้องวิสัยผิวยนหรือก็น้องวิสัยอบรมใครๆนั้นหลอกกันจังไปดามไล่ครับกระตะบองกระไอสลันจะไปโตมาโจจัดเชียงโจจัดรวมโจจัดสัมได้ไอจังนะดอลลาร์เปล
กรามาติดเนียงขยมมาทวายจินะผัดบกไอตัวตัวดาเป็นไงมวยนุ๊กตัวอังนั่งเกตบานมาเตะดาเป้มาจับหลักการนั่งเดินทางนั่งดับรอมนั่งกวาดสังเกตเคยย่องกระทะเมื่อเต้เลยติดน้องอาทวายบ้านก็จับตัวเนียงขยมนั่งดักโจตัวอังเรื่องนึงทีมพอดมีขยมอาทวายบานตามไปเป็นนางม้าเธอย่อมคลาหันเพียนทอดเนี่ยเนี่ยผมบอกเป็นไอสู้แต่การโอนใส่สู้มวยกาปอนจอปลอกนั่งปอนเดี๋ยวเต้กับเป็นนั่งคือเนี่ยเมกอัพเป็นเนี่ยผัดหมกอ่ะออนตันคลุนจะใส่หน่อยเป็นนั่งเป็นนั่งปอนตันคลุนจะใส่ใหญ่บองจ้าพอไปได้บองสกอลกลองมากก็บองเคยออนใส่ละหดเลยนะจ้าเคยกาสิเตียบอกกอดไทยนั่งยีรวมเต้เนี่ยได้กอดเพชรบุรอกอดมีนาจีสไลจีเพชรนรียังกอดประกายมีนเตยตุศรจีวิเศษโวหาสัมบอกกอดนั่งดีท่าจัดตักมันเลยจีไงนามุ้ยให้จุ่มนี่จะมุ้ยมาโดนนามลองไหมบ้างลองบ้างบางเจ้าพวกกอดตั้งปีโยรมของกรรมที่ลองมาลงบ้างเปียกกอดหนึ่งกาจบทอดเรื่องกอดโดยกิจกรรมวิธีตามบรรดาใครหรือก่อนตีกันหลายเซ็งเนาะพิจารณ์นั่นคือทางพยมแตงแต่ลือทางเนี่ยได้ทอดเรื่องขมเอาอยู่ไอ้นี่แตงแต่เรียนจูบจ้าบองการจำไรจำไรจังสำหรับโอนตัวโอนทอดจูบได้ก็อ่อนเพียงจ้าบองสำหรับโอนตัวคือทอดจูบให้จูบจารันเลิกจารันซาจารันเลิกจารันซาจูบนั่งในจูบในเปย์ได้ทอดเรื่องหรือก็ยังจบแต่ขายทองเป็ดได้ยืงทอดเรื่องนึกบังทอดเรื่องขมเอาพลังขมเอาหยุบมองดับมวยมาดับปีนั่นไงก็จูบเหตุการณ์การล้างแต่มาดองสดายสดายเงี้ยอ่อนสดายสดายเงี้ยนะบังเป็ดตัวบังจนสเตอร์แต่ยืงคลาดจังมาแต่ไปเงี้ยตัวบังสเตอร์แต่ตัวหยอดมาไม่ผู้ไอ้มาสระเป็ดให้ปลื้มคลุนพึ่งประมาณปลื้มหลังเงียก็ได้คลุนจังชื่อจังไอ้ติ๊กนะบังตัวบังนะมนต์หนึ่งโจสัตย์เรื่องแบบโอมเตรทเวกาใจลมได้ยังจังดังติดแทงขมอยลองในขนมเพียบยนต์ในขมอยลองในเต้นมีแหละขนาดข้อคณิตดังเลยใหญ่แต่ข้อคณิตตอนทางขมอยลองขนมเพียบยนต์คือยังกรรมแต่ลองตบตายคลุนโดยจิตขมอยลองมันลาท่อมาดามได้ไล่ในเป็ดขมอยลองยังตัวคือพเนกอดคือพเนกขมอยนั่งไตเจิงหมกมอดคือมริกแกโดยจะเอาไปโจลซาลอันไอ้คือขมอยนั่งเวียนมาดองตุ้ยมาดองทอมหมกมาดองตุ้ยจังเต๋อมาดองริกทอมเต๋อบรรทัดทั้งหมดยังคลาดเธอยังคลาดยังจับจีจะบัดพเนจรนะบัดพเนคลายโดยท่าจังได้บัดต่อท่าแล้วจังตัดเตียเวงนี่คือมาประหลาดมาประหลาดยังบอกได้ซาเป็นนั่งไปหาจะยมข้าวไอ้ตะบงยมมาใส่ดังเนาะยมไปหาจะยมจดาจวนระบอไอ้เกดูกับปาปอกลายไอ้เกรุ่นนั่งจังบวกกันนั่งเห็นเกินได้เหรอเกท่ามีขมาเนี่ยผมเนี่ยสักครั้งหนึ่งเย่ท่าไปหาจะเกประหลาดยังคลาดยังโจตุรมคางกลายไอ้เกลุกลอยแบบหลายเชื่อแบบจังนั่นนะบองเราไปจังเต้ยยิ้มแย่รำจังฮะอาศัยจือเกมมันขมเอาอย่างน่าเต้จิตตาจังนะบายูมันได้จูบพอนะบ่าวปอนตามปีนาไปนั่งได้จูบไม่ลองเติบแต่มาไปเยอะเหมือนจือนั่งยังประมาทนั่งบันจูบนั่งสังเรื่องในปอนครอบบันจูบไม่ครอบบันโดยการมันแค่จะสบองกรอนแต่ลองแพร่ใบไงกลายมาบันเห็นใหญ่คลายขมเอาจามดำเป็นมันเห็นใหญ่นะตกสันบันตะดอกนกน้องอารมณ์ยิ่งคือมันอาจพลิกบําพลิกบ้านนึงยมจองจำอัดเพลงได้หมดดองบ่าจังโดยเช่นไงในจีเอากาอบโอนให้ได้โอนเนื้อแบบกาเถื่อกาใจรุมเล็กในบทพิศาวแต่โอนอันจุกอยู่ในตัวนั้นแต่เมื่อเกี่ยวเพลงบอสตูดิโอได้มันในที่ได้ยังมีการดูดีจับสายจีริงรอสัปดาห์เริ่มรอไงอัดเต็มโดยเช่นไงดันใบสมัยพวกมาบอกโอนดูดีลูกแก่ตุ่มรองจำอยู่นี่สมัยโอนสไลด์ทัวร์การใจรุ่มแรงในสายดึงต่อแบบสนใจจ้าและนี่ยมส่งใหญ่เรื่องมวยนอเปดได้ยมตัวการเงี้ยมวยปีคางบองมันเนี่ยนึกคางตัวอัปสระยมตัวการเงี้ยก็ทอดเรื่องเข้ามาก็ทำหลักการนั่งก็ท่านอะไรตอนไอ้พลังเรื่องเนี่ยบองตำแหน่งไอ้ตัวเข้ามาเห็นไอ้ช่วยหาคนใจวันไอ้บุญปรำเนี่ยมาพองนะอ่อนนะให้จีรามมาหมดไอ้ทอดพลังหยุดมาแบบปีหยุดเต้ปัญญายมไม่จังแต่เล่นก็จีเตอร์ไปทั้งไงมนเตอร์ไปที่ไปปรับเตอร์จังนั่นนะบ้องจีรามเจงเตอร์นะฮะคนใจมาเมียนอุ่นดำเมียนกิมตัวเมียนเสียหกเมียนไอจังนั่นนะจีรามแต่ดาวตีตางนั่งเตอร์ก็สัวเกย์โอ้ยยิ่งแตะตองกว่าปะบะแตะตองเวียเซว่าพัดพาวจ้ะดาวเป็นตามพลอยก็สัวเกย์ท่าบ้องวอดนั่งกายวอด
ปอยอย่าให้วัดโปอิ่มดังไอ้บ้องส่วนแกจะถ้าอ้อนหมกเตี้ยถ้าอ้อนหมกเนี่ยติ๊กติ๊กเกนังรอบกะโลตบรอมแต่ดังนี่เนี่ยแต่นี่ติ๊กเนี่ยบับเชฟบับสตามทางตบรอมแต่ดาวตีตังนั่งเวียมามันดับเชิงจะดับไปยังดับไปแต่ดาวอาบานจูบบ้องระนาดนอมเรืองเต้ก็จะนอมตัวตัวตะทอดในขันไกรว่านดับไปแต่ยมฟอลามเทเธอพ้องก็มากรามบามเชอร์น้องทอมคลังเอาบนดับนาดเป็นไอ้บ้องยมตึงเกยกรามบามเชอร์นั่งต้นยมซีเซอร์บอลบกเนาะให้กอลจ่ายยมไปนอมให้ตอนในตอนออกต้นยมก็นี่เป็กกับเด็กหนึ่งโกลเชอร์นั่งตั้งอาบานส่งเกเตเด็กมาสู้ยมเด็กลองลุ่ยต้นยมกับใครใส่จำนามันเองใส่จำนามันเองนั่งกอดเสียแต่โบราณเองกอดใจมาด้ากอดกอดโยกกอดโยกเชอร์นั่งจะก็จะเจอยมอาเชอร์กอดกันเชิดจรวดนะจะก็จะเจอยมจะก็จะก็จะกันทักยมเงี้ยสลับมือต้นยมปลื้มคนใหญ่นั่งเคยบอกก้อนยมปลื้มกระบาลมั้งถ้าโอ้ยใหญ่นี่ไปหาเจมแมนมาดูโลกไปมาตั้งเสียแปะจำลายนะอันนี้อันให้แน่หนึ่งอันให้มันมาเด็กกับลายนั่งฮะแพทย์บ้านมาได้กลายนั่งเอาซ่อมการในยาไปเก่งจังนะกลายเกถ่ายซะฉับเงือบเตะเพลมะปะแต่เด็กหนึ่งแต่เด็กหนึ่งกลายสลาชั้นน่ะเฮมท่าโอหลุดเย่ยมซ่อมโตยมปอลานยมทิงทงยมดังหลุดเย่จะเอาแต่กลายสลาชั้นน่ะยมแต่เด็กยังโยนซ้อมแล้วก็ยังขึ้นชิบะอ่อนเป็นนักบ้องคือยมเป็นนักโดยเจียโดยเจียระบิงระเบียงนะโดยเจียระบิงระเบอร์อัดเจียจ้าระเบอร์ระบีให้ยมเงือบเตยมเงือบแต่ได้กลายนั่งแม่นะยมเดย์จนเต้าคอยเม่งเม่งเม่งสิเลือกคอยก้อนก้อนก็เกี่ยวยมประบุยมเลงเลงนี่เลงนู่ไอ้เจ้าจะมวยวิ่งได้เหมือนกงวิ่งจังท่าเลงเต้ายมมวยเด็กเนี่ยสมเด็กสั้นเย็นกว่าเอายังแต่กับปัดปัดก่อนนะเราเป็นมาสู้หรือสมเด็กกงจ่ายยมดังยมไม่ไม่ไม่กบล่างกบล่างมีกระไม้มาเดย์กลายนั่งจังให้กับบานยมสัตว์ได้กับหอมครูนยมสัตว์ได้กับหอมเป็นอ้อเป็นยมพญาเพิ่งยมเวิร์ลบ็อกซี่เซิร์มท่าโอ้เหมือนชาวบ้านในทางเหมือนกึ่งขมาดลองบ้านในแต่เด็กมันก็ขมักลองไหมขมักเย็นก็กวาดลองไหมก่อนตาก่อนเอายังได้กลายก็เอายังได้กลายน้องเวงดอลลาร์เปย์ขายเนี่ยบางกรมการเงี้ยกับน้องเนี่ยมาไปทอดกลายวอดเวงยมโยเรื่องเนี่ยปราบเก้จังกว่าท่าจังเออหน้าเรียนอังเตอร์เอาทุกเตอร์เรียนอังเอาทุกเตอร์เอามาเปลี่ยนอังมาได้กลายแค่อัดซ้ำเก้ยมก็ต่อเอาทุกตามกวาดนั้นดอลลาร์ไปเอาทุกตามกวาดกองใจยมเวียนน้องขึ้นในแต่ดาเลงน่ะกลายนั่งเก้ปราบได้ท่ากรมแต่เลงไอ้ประตูเตะใบบะเตะทอมนั่งเบียนขม้ามินขมากับไอ้พวกคนจานแต่เลี้ยงยอมบานห้ามพวกก้อนยอมอะไรวิ่งแว้งก็บ้องพวกเมฆไม่น้อมในแต่เลี้ยงไปต่อไปพลายต่อใบตุ่มโอ้ยต่างจากกามต่างจากกามเบียนโดงเบียนกรอยโปสัดกดลองเบียนเตี๊ยบใบยอมเมาใบยอมมาจราหนูใบเมาคำใบคำเขากับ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 จังให้ขยมนี่เปล่าล้านก็อ้าวก็ดำบุญเกล้าแต่พลายต่อใบนั่งจูอันจูอันก็อบช่างเตียนกรอนแต่ดาให้มาสู้จบประกาศประกันเรียดได้ตรงอ้อโอ้ยมาเฮ้ยจบนะจบนะแต่จ้าเวงตาไม่จบนะเวียรูปจบเวียประกาศประกันเวียยมกรุบขึ้นในตรงอ้อยมมาสู้เต้าเวียกระไดคลุนกระไดคลุนเต้าบองบองคางได้เกะสะบานทอได้เกะมือขมิ้นขมิ้นสั้นแกไอ้ยำทนายยำไอ้เวียเดย์กระลมพวยโอ้ยยำชอบไปมิ้งมิ้งอยู่แต่เวงเต้ามิ้งอยู่แต่เวงเต้าดิท่าเมียนเกะมาเตี๊ยพลาเชอร์แบบเวียจังนะเมียนเกะมาเตี๊ยพลาเชอร์ให้เกะกบสนองดอมทมอเกะกบปูวีเกกบกบไปท่าโอ้ยแม่เอ้ยก้นจอกนะเกกบก้นหนังดำทมองเกกบก้นก้นจอกนะก้นชอบไปก้นเล่นจอกบ้านแผลเชื่อเกย์เฮ้ยกบกระหอบนังเบียนเดือดได้หาเกมตัวนังสลักสลังหล่อสลังเบอร์มาตะดาเป็นตะบังรัตนานังกอดกอดแต่อัดโถกระพาบัสนิกลชายคอจกองไอสับอ่อนโลกเมตตาคันไปไปต้องอัดบาดเตียนอัดบาดเตะขยำกับบ่มดแผลเชื่อดาวิดะเบียร์เมงเมงเบียร์หนึ่งเป็นครับบ้องเบียร์เคยพลายเชอร์จามบิสไลก็ประโมงประโมงดักทองอยากดักในขนมใดหนึ่งวันให้ขยมก็เอาทุกมาตัดไซน์ท่าส้มบัสันเจอคนใจขยมก็ชกไอ้ส้มอารมณ์จัดตึกมาจัดได้ขมายไปได้ใส่ไอ้กระดาวส้มกรมการประกันขณีส้มไอ้ปลังปลาแหลกขณีมาเวงเมาเกศราจักรยกสลักเตี๊ยบนะบะตะเจียไปเยอะหรือสำเร็จใส่จังฮะโดยมันใส่ใหญ่แต่ท่ายกเชอร์จัดมาจัดน้องมั้งยมก็ยกสลักเตี๊ยบนั่งมวยยมยกสลักบ่ายมวยยมยกตะเสียตะเจียปุ๋ยเวียนนั่งตะเสียตะเจียเกียนเกียนนั่งก็ปุ๋ยเวียนเนี่ยดังโคลนลางเป็นดังโคลนเป็นยมอาบยมหูหูมาแต่เตี้ยเป็นยมชอบทอดให้ยมชอบจังระบายไอ้เตี้ยได้ยมหูหูมามองตะแคงมาให้ขยมหน้าเวียนนัดโกนนะเพราะยมทลับชุบจูบจังนะแต่ละคนไอ้เคยไอ้ประมาไม่ยังลวงหมดแล้วดาแต่กลายกอดโลกโลกหายแต่กลายกอดโลกไอ้จังนะโลกไอ้ตักพักไอ้จะทางเคยมีมันดูปลอมมันดูใส่กรูซาเกนออกมากากาออกมาโอ้ยหมกกากาเนาะเกวายยมเกกุยมเกกบยมสะตอมดำทมอมันจกโปนั่งกบดำทมอให้ดาเปจังเตอร์มาอ้ายโยพลายเชื่อแต่ซองเกบิ้งกิจอ่อนบุกปุ่ยยมเตียนจังปุ่ยยมแรงเห็นทอดไอ้ปุ่ยยมชอบทอดไอ้จังใหญ่ท่านเชื่อตั้งจักรพลายเชื่อนั่งก็มีเป็นจักรนั่งก็จักรนั่งเจ้าใหญ่ตั้งบ้องจักรนั่งเจ้าให้เบอร์ตะพลายเชื่อจราอันเป็นนาจิตข้างอันเป็นนาเกะใบปนังเกะเห็ดใบเตยใบปรุขมาเนื้อใบได้ต่ำเละคลาดทะเลทะเลบริเวณงอบก็มีได้
บดได้ตำแหน่งมาใบปูเทลแบบเย็นนั่นนั่งดอลลาร์เปจูประเดิมหาได้บานบิงมวยจัดค้างก็ท่าโอ้ยโจแต่บานเตะนั่งไปยืนบนมาเมียนเกตแถดซ้ำเนี่ยแต่นั่งงอบจ้าพลันจ้าจูพลันสำหรับมาแต่งงอบแต่พร้อมจังนั่นนะดอลลาร์เปจึงเต้ากาการนั่งโจหลับบานเต้ให้ก่อนเดียวพลาเชิดจะดักซองเพิ่งเติมในขณะดังทวนวิ่งดอลลาร์เปได้ไล่หยุดล้างหยุดเจริญล้างบองนั่งกอดจังปังแต่นั่งกดอัดทุบอัดไอ้กดดักเพลิงเรียบจอมทองในครองเตียงนั่งมองบองยำท่าโอ้ยบองไอ้ขมิ้งขมิ้งเชื่อไอ้สมเด็จจ่าเป็นเต้าท่าอัดไอ้ท่าโอ้ยท่าเดือดทอดแบบบานไอ้บองบานไอ้เติมเป็นกิจขาดลอยบองไอ้อย่างไอ้ซองเกเต้าลือแต่อายซองยังต้องยำกับประคำจัดแต่เธอเดือดทอดบันเต้นเต็งโซนแหนมเอาแต่สักขนมจัดละหอดท่าโอ้ยกำกายกำกันที่ยำไม่เอาเลยยำเธอตามเกเต้ยำจังบานลอยเกน่าเมื่อบันยำเต้าคือยำเธอซองเกจังอ้อโลกกรรมการคนจ่าคนจ่าถอดพลังไอ้เต๋อเมาเกย์ตายตัวขย่มจิตตัวใหญ่ขมเอาอยู่เนี่ยดาเมียนเชียงปอใบตองให้เสือกบั้มใหญ่ขมเอาอันกึกูมกขมเอาแบบด่าแหล่ลุยย่อมกันอ้อผักจังต้องย่อมแม่ร้อมทำเมียนมันดึงใส่กุยเมื่อย่อมเลี่ยมมกหล่อนมันดึงใส่กุยเมื่อย่อมเลี่ยมจังอ่ะขบาร์สปินส์ป้องตาอัดกุยคลาดเองตาสิเลเปะเลเบียโบราณตาดาเป็นในเตอร์เกลี่ยมกขมเอาเลี่ยมไอ้ย่อมห้าวย่อมอัดทุกบุญดับดองย่อมคลาดจังนะกนใจยังมาเอาถูกได้ไปนอนปุ๊บนอนให้รถเล็กรถธรรมดาเว้ยชักอุ้ยกนชักรถเล็กธรรมดาเว้ยจังเดี๋ยวไปกับบ้านไปนอนในกูบอกขมายกูไอ้โดยแรงไอ้เว้ยนี่นะบ้องโดยยังเอาถูกบังสลามจังก็ต่อทอดในเตียงนั่งเตียนทอดแต่ในล้างแต่เลอล้างกรรมจะด่าเลอนั่งอ่ะกว่าล้างเตอร์ปะจิวห้าวปลุดมาบอกอ่ะถ้าอู้ติดสะบอกปะจิวเตอร์หามาจานไหมอัดไอ้เจ้าโจแต่หมกเตียนให้ไปตกใดแต่ไอ้เกะอะไรบอกได้บอกไอ้สนอไปติ้งไปตกไอ้จังมองแต่ละแบบจังนี่จะขาดมาหาจะตามเกะจะจังไอ้บองโอนเมื่อเคยจังนั้นดอกเป็ดใต้แกอายยำกุยอะไรบางอวนดักเชิงแจ้ดักเชิงเลยบางอวนจังไงอยู่จังไงเคยสั่งอายยำสายจังนะดอกเป็ดใต้ยำกะเลยขึ้นยีเมื่อแต่การเธอจับมาหรอฮะยำกะเลยขึ้นกอดมาชอเมื่อยำจังตั้งยำกะเลยได้สเปียกอดจังเห็นนอนพลิกคลาดยำกบขี้กิสมานยำขมาโจลเกคลาดท่านยำแม่ขมาโจลเต้ยำเคยไอ้เหมยังบองอวนสำสกเลยได้สเปียกเต้ยดอกเป็ดลงกุยจังตัวสไลน์โนเวมาได้ตัวสไลน์เหมือนนั่งนะกอดมาเลงจะมวยยมกระเทอแม่มาเลงไอจังมวยยมจังนะดาวไปกอดเลงจานยมเต้าวิตาป้าอาบองอุ่นแคลเต้าปลาเต้ามองแคลเต้าวิเศษมองโอ้ยอาเต้วิเศษจังนะไปเบียร์มือเบียร์มือเคยไอจังนะโอ้ยบังเอิญโอ้ยยมอัดท่าเต้ยมจอมเต้ไว้ง่ายมันแหน่เต้รอนเรียมันแหน่เตี้ยไงอาจังท่าเรือนังเตี้ยไรกูเคยตอบแน่มองเคยชอตมแหล่สะเมาเลือกบันเมาถักคลานกรบขี้มองมันเนี่ยคลาดโอ้ไม่ยังให้คลาดจังอ้อน้องคนเดียวคลาดเป๊ะจะจังแต่อย่าเชื่อปั้มตาใบใดยังจมรุ่งดีกว่าจมรุ่งอายังเต้าแต่ทั่วไอ้บานดอลลาร์เป็นในเต้นนี้นั่งอัดทุกไอ้อัดติดอัดท้ายอัดติดอัดเด็กยำตาอัดบนดับดองบ้องบานแรงไอ้บานเรือนั่งทอดบานดอลลาร์เป็นทอดเรือนั่งบานยังอัดจังในเก่งวัดนั่งเต้ยบุยยังคลาดยังจังมาเป็นอย่างยุบยังจังมาเป็นอย่างยุบนะถ้าอุบังยังสำเรียจะเป็นยังบุยยังทอดดองเราไปจัดพลื้อจะให้นายกอดกอดท่าเก่งเนี่ยมองตาอ้นจัดพลื้อให้ของอาเตอร์เวนไอ้มันแหน่เข้ามาลองกรุบคะแนนนั่งเคยกรุบคะแนนมันแต่ยืงติ๊กเคยติ๊กลื้อเสียจ้ะติ๊กเลนุเสียจ้ะติ๊กทะเลนี่ทะเลดูเมาทะเลโดงใส่ทอดทะเลโดงทอดทัดเพียงทนาวท่านเย็นต้องดึงหลอกลอยได้นั่งกับรอมทอดบานให้ดอกเปรย์ให้อัดอายเรื่องดอกก่อนกวยเมอร์นิเตอร์นี่เคยจะมาจ้าดอกละเปรย์ให้กอดมือลางเว้นอัดจวบทอดตีนทอดเตี๊ยตัวกอดจับเพลงจะไอ้เนาะตัวกอดจับเพลงจะไอ้จังเต้าบานจีทอดมาซาเต้าโดนลูนแต่งอ่างเนียเต้าแต่จับเพลงไอ้เก่งจับเพลงปันเป็ดให้ดอลเป็นนี่เต้าเมียนโจน่ะมาเมื่อแล้วเมียนโจใส่มาเนี่ยมารอมปดเป็นไอ้จังนั่นนะรอมไม่ทับเบอร์นะเกจังบานเพลงนั่นเองจับไอ้เก่งดอลเป็นจับไอ้เก่งจังเต้ากอดแรงไอ้เต้าก็ทอดตะเคียนไอ้จังเวงเต้าเตะมาตามพลังจัดจังปีวัดมาใบกลางลานใบกลางลานตีต้องไปกี่ชั่วโมงใหญ่ถ้าบ้องไปหายจะชั่วโมงนึงแต่บอกทำไมไม่ได้นะตีตังในค่ายกับปงสปือพลอยโจเตอร์เจริญกังขนองแต่ยังเพลงบ้านมาดังจะพุ่มคมไอเต้เพลงไอก็แต่กลายนั่งยำแรงจังแต่ทอตีได้ปงสปือนั่งลือนะสมบูรณ์ละใบเนาะบานละใบให้มาเป็นยำปลาเฮิร์นได้นั่งยำละเป็นตาเป็นน้ำมันยำบะสบานมันยำคลานบ่าจากปอนนังไข่กับผมสปืนนี่ยังหลอกปันดังนั้นยังมองกิจการนั้นคือคางศิลปะก็ศิลปะการแบบนี้ก็โดยที่พี่เกิดอายุได้กลับหลอกโจมเบาสายในการที่เยอะนั่นนะคือคางแคดกับผมสปืนนั้นเมียนขมาลงจากท
้ยประมาณคายมดนั่งก่อกรมการยืนนั่งครอบปานแต่ตัวความมีมือได้ทานในคางขาดกับผมสปือนั่งเมียนภูมิมวยนั่งระเบิดแต่ขมอยลองครั้งลองโอ้ตบเนี่ยสลบเนี่ยภูมิรถเจ้าภูมิสลบมันไต่หนอมันนะปัญญายนมันตอนจะมาหาภูมิสลบนั่งถัดในขนมบําบอนนาเตอริสันบาปกไม้บองโอนหรือยืนหลบหน้าได้ดังเรื่องรายในขนมขาดกับโพงสปืนนี่อาจจุยดอลจีพอร์เมียนมาคางกรมการนี้บอสตูดิโอได้มันเมดียเยี่ยมมันติดก็รอได้ดังใบเอาอย่ากรมการนี้เยี่ยมเนี่ยเมียนเอากระดังใบถือทอดลายตัวทอดดัดเยอร์เพียบตัวติดกับตัวในแขกกับโพงสปืนในเมียนหลงมาไอ้สำหรับออนไลน์เมียนใบใจแบบมันต่อในขนมการที่เยี่ยมใช่สักเรื่องมันยังจบให้ดีกว่าไหนสักเรื่องมันจบไปบ้างจังเนมินปะตอติจังเนมินปะตอติสนใจปะตอติแต่ตองเรื่องมวยเรื่องขมัดลองได้ยมตะเมือจงือมายมนึกขนมแปดมวยสมัยใหญ่ชั่วโมงแปดเกลาดเกลือแต่เกลาดจังนึกขนมแปดมวยนึกตีกรองพนมเป็นยังนั้นมายมก็การมาเรียนจังยมเถื่อตะเมือท่านได้โยปลุกมันยังมีแต่ยมมันเนี่ยไอ้ก็กลายเป็นน้องบองบองปนปนเกลือโพลจังนะให้ยังจะโกนเพติใบยึดมีนโกนขมีปนขมีปัดใส่ไอเต้จังยังมีแต่มาได้ยังก็ยังเธอเมื่อทายก่อนก็เธอตกนะดอกเป็นยังอย่างแผลแปดท่าลูกครูแปดเอ้ยมายังเธอตกนะให้นับเป็ดยมยกมาดักเลยแกรบตบเล็กประมวยนั่งแกรบเล็กประมวยตบเล็กประมวยนั่งป๊อกคือมายังจับลามเธอตกมายังเด็กอัดสกัดเต้เด็กจังเธอเด็กมีไอสกัดก่อนจังก็ท่าโกนเลยมาเด็กนึงขมักก่อนมากกัดมาก็สมโดแกรบเซงโดแกรบเซงอาแกรเล็กผมเปล่าจอบนั่งอมีนมันดึกเตยขยมก็โดมายมสมรานในแกรเล็กผมเปล่านั่งดาเปสมรานในแกรเล็กผมเปล่านั่งกอดสมรานสกอบกอดสมรานดาวเปลือกอมีนตาขยมไอเตยหายครูแปดนั่งเกี่ยมาดาเนน้าเจริญเนจงือมาดาเล็กเปล่านั่งเล็กๆงัวไปแบบบะเกเรรุ่งเรืองัวไปเล็กแบบมวยตาเล็กเปล่าจังท่านครูเดชาแกรนั่งขมายกัดมายมยี่สมัยนั้นมันขมเอาในเมียนไซนาในเต็ตเต้ก็มเจริญเงี้ยๆแต่ในกรุงยมสมโดเล็กบ้านอัพโพมายมสมรันเครเลยประมวยนั่งอัพสกอปเป้ก็ประมดอยมายมปัญตายมจุ่มเนื้อสมโดยบ้านโปรยยมคาดมายมชื่อทนโทตั้งหรอมายมหาริกเวียนทอมจังนะเราไปด็อกเตอร์ทอมเกมาต้องยมสมเรียบรอปราบเกกิซาจังเต้เกก่อนนัดยื่นโดยเกประมดอยเล็กอาเกก่อนนักกายเล็กปีเล็กประมวยมาเล็งเปล่าเต้สลับตาหายไงน้องไงจันแปดด็อกเตอร์ทอมกิมทบกาเกก็นอมแน่จึงือพระมะเนปกอเจจึงือมหาริงปงกอตานังมาปิขัดบงขมมพวยแน่จึงือมาจนยําตาจะรู้เรียสุตกจังมีแน่กดอนไอ้มือคลีจังนะตานังก็ฮอบบ่ฮอบไปบ้านเต้ก่อนถ้าก็ชื่นซามซ่างมาดอแกรนังปอกก็เดทไหลางปอกก็ปรากฏก็ได้ตาโอ้มีนิงเอ้ยทําไมสกอตเอากูจับตามด้วยมายําได้แต่ยําบ่ตอนเห็นหมดนะเป็นนี่ขมสกอตเอาขมมนุษย์ศรีปูทอมสกอตเอากูปอกไอ้เจลเบอร์ลบีปอกตะเป็นกอดก่อนแรงหมดเติมหยุบเจ้าตานั่งใส่ว่ามาซาตีนมาดันกอดจังแกรเกจังนั้นนะตะเป็นเติมยมก็มาดองซานจังยมก็ถลอยหมดใหญ่มองเติมถ้ากามายมมาแกรนั่งก็จังได้ถ้ายมสมโดมาแกรเล่งเปล่าเป็นตานั่งสมโดตะแกรเล่งผมใบตีนก็สมโดตะแกรเล่งใบประตูไม่แกรตะใบยิ่งตะเป็นเติมนักครูแปดนั่งก็แสดงยมหนึ่งอายเนี่ยปั่นดาวปะพ่อปะพ่อเกนะสุดขมายสกัดนี่ขมายสกัดอันนู้นอะไรเกโดจะเล่งใบตีนอะดาเปนิตาเกประตูยอมมันนะดาลเปเกะพร้อมดอยตานังเตะดาลเปยุบติใบได้กอดสำราญนังตาตานังกอดสลับตานังถักบานสลับมองยอมมาปียี่ต้องยอมเตะเตะสั่นยอมเตะเตะมินการเงยแต่เธอจังยอมเอาโกนชายยอมช่วยเมื่อไม่ไม่เป็นนักศิลปะนานนึกช่วยเมื่อไม่ยอมจังนะวิเตยตาโอ้โลมาตาบุยสำราญกระเจิดยี่สลับบัดได้ยอมก่อนลืมแหละสลับลุงตาโอ้สหายไหมดาเปยอมมาดองจังให้มิ่งมวยนู้ตัวมกประตูนั่งได้ก่อนเย็นได้กับทาแกรนั่นคือเชิงกอบเนี่ยจึงงูน้ำมากับงอบเนี่ยจึงงูน้ำมาเพี้ยเชิงกับงอบเลยให้ไม่กับแฟนนั่นนั่งกอดดังแล้วไม่กับเจือไปจะเนื้อนั่งจังเพี้ยเชิงกับงอบมองให้เนี่ยจึงงูกอดมาดาบานเตอร์เวงเกรนจะเตี๊ยกรอบกับนัดซอจังะย่อมเคยได้ย่อมทรับเคยกอยเลือกแกรนั่งได้ย่อมทรับเคยมันดูใส่นั่งกอดเสียระเบียบแต่รบซอปูทอมจังอ่ะปูระเบียบปูก็โดยทอมจังอ่ะกอยรวนจังเลือกแกรนั่งตั้มบกกอดเสด็จเชี่ยมตามตามมอตามไอ้มาจังยำกะเลยจะเคยยำพญาเปิด
ខ្ញុំភញាក់ប្រើចឹងតែខ្ញុំសង្ងំដេកវិញពួកក្រែមកខ្ញុំដេកក្រាមដៃខ្ញុំសូនអមតសាអមតសាកុំឲ្យឃើញតិចខ្ញុំសង្ងំណាដល់ពេលរហូតតប៉ែតមកគោះទ្វារចឹងទៅបានខ្ញុំក្រោកហើយតែងតឡងគេរហូតក្រែលេខ6ហ្នឹងគឺខ្មោចឡងហើយអ្នកម៉ាភិកច្រើនស្លាប់ភិកច្រើនស្លាប់ខ្ញុំលើគេនិយាយលេខកាត់ប៉ែតហ្នឹងគឺស្ដាយខ្ញុំថាខ្ញុំហ្នឹងប៉ិនតិចទៅជោគដែរទៅចាក់ចោលឯអាលអីចឹងការប៉ិតធៀបប៉ិនអញ្ចឹងមែនសួរអ្នកអនាម័យក៏គាត់និយាយចឹងដែរអ្នកអនាម័យចូលរួមនិយាយដែរមែនហ្នឹងក្រែហ្នឹងលំមនិមົນលោកមកសុតមົນសុតអីចឹងហើយស្លាប់ច្រើនគ្នាណាមហារិកស្បោតមហារិកដោះលើតាមហារិកកំពង់កនឹងមួយទៀតម៉ែខ្ញុំឌីដែរតែដូរក្រែតន់តែម៉ែខ្ញុំមកបងឡើងចុះប៉ែតនឹងរហូតសាលអាគារមហារិកនៅខាងក្រោយអាគារមហារិកអាគារផ្នែករំលែកអាហារផ្នែកកាពះពវៀនហើយមកកដានឹងគឺទីធ្លាគេដើរមកហ្នឹងតលីមានដើមឈើមានស្មៅមានអីសົບត្រប់ណាថ្ងៃមួយម៉ែខ្ញុំធ្វើទុកខ្លាំងប៉ែតនឹងក៏អត់មានថ្នាំនឹងទេតម្រូវឲ្យខ្ញុំចេញទាំងក្រៅទិញថ្នាំខ្ញុំមកទិញខ្ញុំខ្លាចណាព្រោះអីគេថាមុតនឹងទៅងាប់ហើយថ្មីថ្មីផ្នែកចរាចរណ៍ក៏ងាប់អាលោកពេលអាគីមកសង្គ្រោះមិនតាន់ក៏ងាប់តែងាប់ខ្យល់កក៏ងាប់និយាយទៅងាប់ច្រើនណាស់ដល់ពេលអញ្ចឹងទៅប៉ែនអញខ្ញុំតែងឃើញតែមើលម៉ង11ជិត12ទៅហើយអើយអញញ៉ៃអញតែខ្មៅឡងទៅក៏ដើរមកតាមចដានឹងចោះមកអញ្ចឹងទៅចោះថេដាច្រៀងបដាប្រឡប់ដាក់កំឲ្យខ្មៅឡងធ្វើច្រៀងអញ្ចឹងណាច្រៀងសាប់ខាញ់ស្រីម្នាក់ហ្នឹងពោះធំអង្គុយមានកបោបមានកតាអង្គុយនៅអាកន្លែងផ្លូវយកដើរទៅលើហ្នឹងប្រហែលជាចងាយខ្វះ500ម៉ែត្រទៀតដល់កន្លែងអគីគេចេញចូលកើតនៅកន្លែងសួនច្បារហ្នឹងអង្គុយនៅសួនហ្នឹងហើយខ្ញុំឃើញអង្គុយអង្គុយយំអូយមិនជឿខ្លួនហ្នឹងក៏យំអញ្ចឹងខ្ញុំធ្ងន់ថាស្អីហ្នឹងអូស្អីគេហ្នឹងស្អីគេហ្នឹងបងខ្ញុំកាកូនអត់រួចទេនិយាយចាំមកណាហើយមើលមកឡើងសស្កងតែខ្ញុំគិតថាគាត់មិនខ្មៅគិតថាប្រហែលជាគ្នាឈឺពោះពេកទៅមកស្លេកអញ្ចឹងណាមើលមកសស្កងថាអូយហើយមិនចេះចាំមានតែគេមកកំដរអីអញ្ចឹងហើយមើលអាដោយថាពោះធំអញ្ចឹងហ่าអាសពតគាត់ប្រឡាក់សិទ្ធិមសពតគាត់សិទ្ធិឈាមដោយគាត់កើតគាត់ថាខ្ញុំខាគាត់អត់រួចទេបងខ្ញុំងាប់ឡើងខ្ញុំងាប់ឡើងហើយថាឯងចាប់នឹងទៅខ្ញុំទៅហៅប៉ែតឲ្យខ្ញុំនេះរត់ទៅខ្ញុំខំរត់ទៅហើយរត់ទៅដល់ខ្ញុំគោះទ្វារហៅគេហៅឯងមកមើលដល់ពេលមកមានឃើញមនុស្សណាអត់មានឃើញមនុស្សទាំងអស់គេថាអូខ្មោចឡងគេជឿខ្ញុំព្រោះខ្ញុំអាណិតគេខ្ញុំសក់ទៅខ្នែចាខ្ញុំខ្លាចអូនេះក៏កាកូនមិនក៏មកនឹងអញ្ចឹងប្រហែលជាគ្នាអត់លុយប៉ែតអត់មើលទេដឹងក៏គិតអញ្ចឹងណានាំគេនាំឯងមកមានណាបាត់អត់ឃើញក្នុងចន្លោះពេលដែលរត់ទៅហាយប៉ែតហើយនឹងຕົកអ្នកពុះធំនៅកន្លែងហ្នឹងរយៈពេលប្រហែលនាទីដែរប្រហែលជាអត់ដល់10នាទីទេបងខ្ញុំរត់លឿនណាខ្ញុំរត់ប៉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 ទៅហើយខ្ញុំសើចហ្មងបងហើយបាក់ទ្វារបងប្អូនទាំងអស់គ្នាជួយផងមានអ្នកពុះធំមកកាកូនអត់រួចអាចស្លាប់ឥឡូវឯងព្រោះធ្លាក់ឈាមអស់ហើយខ្ញុំសើចហៅ4 5នាក់ទៅត្រែងលោមានប៉ែតផ្សេងអីគេយកទៅគេថានៅណាខ្ញុំថានៅសួនច្បារស្ងាត់ឆឹងសួនច្បារនោះភ្លើងវាចាំងពីអាគារផ្សេងផ្សេងមកភ្លឺផ្លុងផ្លុងនេះដល់ទៅពេលមកដល់អត់ឃើញគេថាអូខ្មៅឡងហើយមិញមួយហ្នឹងគាត់នៅគាត់មកគាត់ចោះមកអាកន្លែងគេគិតលុយយ៉ាគាត់ចោះមកកន្លែងគេគិតលុយហ្នឹងគាត់ថាអញ្ចឹងគាត់ក៏ចោះមកកន្លែងគេលុយគាត់ថាអូឡងហើយមុនហ្នឹងមានអ្នកពុះធំមកម្នាក់ដើរស្លាប់ស្លាប់គេរុញចេញពីអាគារស្គ្រូបន្ទាន់ហ្នឹងមីងនឹងគាត់និយាយចឹងណាគាត់ថាខ្មោចនឹងឡងអណាយចឹងណាលើខ្ញុំលែងហ៊ានចូលទៅវិញខ្ញុំទៅទិញថ្នាំម៉ែតែចូលវិញខ្ញុំមិនហ៊ានចូលវិញទេខ្ញុំសុំឲ្យគេជួយជូតខ្ញុំទៅវិញចឹងណាបើឡងវាស្រស់ស្រស់ពេកតែខ្ញុំអត់បានប៉ះគាត់ទេគាត់ថាខ្ញុំឃើញឈាមគេអីចឹងខ្ញុំហ៊ានខ្ពើមឈាមដែរគឺខ្ញុំហ៊ានប៉ះគាត់គាត់ថាយើងអាណិតមើលមកគូអាណិតណាបុកមកឡងសល់កង់មកមកផ្នែកឡងចឹងគូអាណិតខ្លាំងតែតែមិនគួរណាឡងខ្ញុំតែខ្ញុំអ្នកដែលខ្ញុំអ្នកអាណិតគេណាក់ចិត្តធោះអស់ហើយខ្ញុំទៅរាប់មកដល់វិញខ្ញុំទៅមើលមកខ្ញុំថ្ងៃខ្ញុំដេកលក់អីថ្ងៃណាក៏ថ្ងៃឡងដែរមានបាននិយាយឆ្លើយឆ្លងមួយគ្នាដែរនិយាយឆ្លើយឆ្លងក៏ថាគាត់កាត់កូនអត់រួចទេខ្មៅហ្នឹងជួយគាត់ផងគាត់ងាប់ឥឡូវហើយគាត់ប្របាក់ទ្រាំណាគាត់យំធ្ងោថាធ្ងោដូចខ្មៅនៅក្នុងរឿងអញ្ចឹងខ្ញុំថាងាប់ទៅយំធ្ងោធ្ងោហ្មងតែហើយយើងគ្នាឈឺពោះខ្លាំងព្រោះយើងមិនធ្លាប់ឈឺពោះយើងអត់ដឹងណាតែយើងមានអារម្មណ៍ថាអាណិតគាត់ដល់ពេលទៅគាត់ធម្មតាអូននិយាយពីជំនឹងនិយាយយើងមានកម្លាំងជើងមនុស្សធម្មតាពេលខ្លះទឹកខ្សោយតែពេលខ្លះទឹកខ្លាំងទៅម្លាយម្លាយដល់ខ្មៅនៅក្នុងរឿងអញ្ចឹងម្លាយអញ្ចឹងណាហើយដល់ពេលខ្ញុំអ្វីដែលខ្ញុំខ្លាចខ្លាំងនោះខ្លាចត្រង់ថាពេលដាមីងហ្នឹងក៏ថាចេះអូខ្មៅឡងអនឯងបាត់ខ្មៅឡងបាត់ឯងពីព្រោះថាខ្មៅពោះធំពេលល្ងាចមិញហ្នឹងចេញពីអាគៀបស៊ូមតង់កូននៅក្នុងពោះអត់បានវះចេញមកតែគឺស្លាប់កូននៅក្នុងពោះស្លាប់ក្នុងថ្ងៃនឹងភ្លាមស្លាប់នៅក្នុងថ្ងៃនឹងស្លាប់ពេលល្ងាចម្លងខ្ញុំពេលយប់ឡងខ្ញុំពេលយប់មកស្លាប់ពេលល្ងាចឡងខ្ញុំពេលយប់តាមមិនគួរណាឡងខ្ញុំអ្នកដែលល្អចេញខ្ញុំអាណិតម្ដាយខ្ញុំស្លាញ់ម្ដាយ
บ้านจะขมายลองน้องโยดาแต่ตาลองน้องรถเฉมลาวยังคลาดด้วยเท่าไหร่ยันนัดเว้ยบ้านสนายยังกระทาหายเกจุ่มต้อนกวาดงอบจังนะบ้านสนจะขมายนู่นลองเอาไอโอนคลาดกูอัดเฮียนตะจัดได้แม่นรถแม่เนี่ยแต่นี่ยังหดตะสู้กวาดนะยังเตยใหญ่ไม่กวาดนะแต่บอกดาโฮให้อันท่าอีอันดาโฮโดยจัดดาดเป้ยไปหยาบเติมเต็งทนามไอ้ไม้เนาะก็บอกคลายมาไปคือกวาดเอาบุกจะโอ้ยโอ้ยชื่อปูนะลอยลอยสำเร็จลอยลอยเธอโดยก็เตะสำเร็จลอยลอยออกออกจังนะไปคลักคลางคลางไปคลักซอยซอยสำเร็จกูไอ้ยังมันเธอโดนสำเร็จโอ้ยบองไงบองเข่งสับเข่งกรบอ่อฮาจงก้าเข่งกุยในทวีจงก้าเข่งตาดักไตโกนตากัดยืงไอ้เมียนจึงกับเมียนนักเป็นอ้อยยำดับไปขมักลองจังเป็กต้องยำเลงคลางใช่ยำเตือนจะทอดมาบ้านตั้งลองไอ้ลองตั้งสำคัญเบอร์มาจีตากับลองเปรน้องตามายังยำเบอร์กับบางปีชั่นน้ำตาลยังก็สลับได้เนาะไอ้นเปดญมจีกัดเปดนี่คือญมเฮาตุภเนกมาละโหดนี่สนอเปดญมดังบดายญมชื่อยุกญมนอมมาอยู่ชื่อថ្ងៃญมดังบดายมาថ្ងៃจังតែយើងមិនមានឱកាសនៅមើលថែគាត់បានយូរមានឱកាសមើលថែម្ដាយបានតែ2ឆ្នាំហើយម៉ែគាត់ស្រឡាញ់ញោមមកគាត់តែងតែលើកប្រសើរពីកូនគាត់ថាកូនភេទជាភេទទី3ដែលកូនញោមល្អកូនខ្ញុំដើរធ្វើអីប៉ះពាល់ដល់សង្គមកូនខ្ញុំខំប្រឹងរលុយជួយគ្រួសារជួយអីចឹងណាខ្ញុំតែឃើញខ្ញុំសំណងម្ដាយបងសម្រាប់ប្អូនស្រីផ្ទាល់ដែលបានជួបនៅហេតុការណ៍នេះហើយនឹងទស្សនិកជនក៏ដូចជាបងប្អូនយើងមួយចំនួនក៏អត់ជឿចាអត់ជឿថាមានខ្មោចមានអីអញ្ចឹងណាធម្មតាអ្នកស្លាប់ហើយគឺវាសូន្យទៅហើយយើងមើលតែសបកក្រៅដូចជាសាកសពតែគេដុតចោលអញ្ចឹងវាអត់មានអីដែលត្រូវថាគួរឲ្យខ្លាចគួរឲ្យហើយគួរឲ្យគួយបារម្ភអត់ទេតែសម្រាប់ទស្សនៈមួយហ្នឹងប្អូនស្រីយល់យ៉ាងម៉េចដែរសម្រាប់ប្អូនប្អូនមិនអាចខត់ការគិតរបស់គេបានទេបងមនុស្សយើងធម្មតាមនុស្សដុតការគិតក៏ដុតដូចគ្នាជុំការយើងគិតថាគាត់ស្លាប់ទៅហើយបូជាដុតឆេះទៅជាផេះផង់មិនអាចមកបានទេប៉ុន្តែត្រូវចាំពាក្យថាខ្មោចពាក្យថាមនុស្សពាក្យថាវិញ្ញាណគឺមានពិតសម្រាប់គេមិនជឿជារឿងរបស់គេជារឿងរបស់បុគ្គលតែសម្រាប់ដោយឡែកនាងខ្ញុំដែលជួបផ្ទាល់ហើយចឹងគឺនាងខ្ញុំជឿ 100% ពីមុននាងខ្ញុំធ្លាប់មិនជឿដែលធ្លាប់បំពានធ្លាប់ប្រមាថចឹងណាដល់ពេលនេះខ្ញុំជួបទៅខ្ញុំជឿថាមានបច្ចុប្បន្នមានខ្មោចមានវិញ្ញាណមែនចាចុះបងមានរឿងអីបន្តទៀតទេឬចប់ធំនឹងនៅក្នុងពេទ្យនៅនិយាយតែភិក្ខុប្អូនជួបតែរឿងខ្មោចឡងនៅក្នុងពេទ្យចឹងណាបងបើឲ្យយើងនិយាយអធិប្បាយទៅវាដូចអ្វីដែលគេឃើញទេបើឃើញគឺរន្ធត់គឺស្លុតណាគឺផ្នែកគឺលៀនគឺមានឈាមមានអីមាត់ធំមាត់ស្ទិចអីមើលទៅរូបភាពចេញមកធ្វើឲ្យយើងខ្លាចហ្មងមានខ្ទុះមានឈាមស្រាយធ្ងោទៅហើយយំអីចឹងជុំការខាញ់ដើរខាញ់អីជុំការយើងបងសមាសម័យសមាសម័យថាអូអានទៅខ្លាចមកបលាយើងភ្លាមបដាយគាត់ឲ្យយើងសមាសម័យតែខ្លាចមកបលាយើងភ្លាមចុះខ្ញុំជួបអស់ហើយបន្តខ្ញុំតស៊ូដើម្បីម្ដាយខ្ញុំណាចុះខ្ញុំម្លែងខ្ញុំមកខ្លាចទេយាយខ្ញុំថាចេះបើមានខ្មោចឲ្យសូត្របល័យខ្មោចបល័យអីចឹងណាតែយើងជឿគាត់ទៅយើងចេះសូត្រទៅដើម្បីយើងមានអារម្មណ៍ថាបល័យហ្នឹងអាចកំឲ្យខ្មោចឡងបានតែខ្ញុំតែងតែបំត្រង់ចិត្តតែចេះថាហេតុអីបានមកឡងខ្ញុំធ្វើអីខ្ញុំដើរធ្វើអីអស់លោកណាឯងខ្ញុំមកមើលមកខ្ញុំឈឺតែមិនឡងឲ្យខ្ញុំខ្លាចធ្វើអីខ្ញុំធ្លាប់ឡងខ្ញុំពេកណាបងដល់ពេលខ្ញុំទៅខ្ញុំឡើងអង្គុយស្ពះខ្ញុំឡើងអង្គុយស្ពះមកបន្ទប់ទឹកថ្វាយអង្គុំ3ដងបងខ្ញុំថាខ្ញុំសុំស្ពះពួកខ្មោចព្រាយទាំងអស់មិនឡងខ្ញុំខ្ញុំមកមើលមកខ្ញុំឈឺនេះបើខ្ញុំមនុស្សអក្រក់ដើរលួចដើរផ្លាន់ដើរបោកប្រាស់គេសំចាំមកឡងធ្វើបាបខ្ញុំហើយនេះខ្ញុំមកមើលមកខ្ញុំឈឺមិនក៏ធ្វើបាបខ្ញុំទៅអីឲ្យខ្ញុំរត់ចោលមកខ្ញុំមួយទៀតអ្នកណាមើលមកឲ្យខ្ញុំខ្ញុំនិយាយចឹងណាបងខ្ញុំស្ពះហើយក៏លែងឃើញរូបភាពអស់ហ្នឹងគឺលែងឃើញទៅរហូតដល់ខ្ញុំមើលមកខ្ញុំដល់ពេលចុងក្រោយនេះគឺអត់ឃើញទេរហូតដល់ខ្ញុំយកសក់មកខ្ញុំមកដល់វត្តសំកសល់ក៏ខ្ញុំអត់ឃើញខ្ញុំយកសក់មកខ្ញុំមកដល់តាំងពីល្ងាចរហូតដល់យប់ខ្ញុំដេកកំដរសក់មកខ្ញុំក៏លែងឲ្យខ្លាចទាំងអស់
กำมันยำติดคลานจ้ะติดคลานจ้อยำตะบัดยำตะงุดตักในจัดกัดโลกก็ยำอักคลานได้ยำงุดตักตาอังเตยยำมาเมื่อยำกบดอกสมานยำมะกะปิลามายำคลานปะตาในเป็ดยำทบานกลมยำยี่ยำเรียบรอบยำปิดตักจัดยำมาปราบไปยินดังอ้อนนั่งมองยำท่าหาได้บ้านเจวิญญาณดังอ้อนนั่งมาลองมาลายยำเตยไอยำเถ้ากระไอตาไอบันไอบับบลายยำคลายรถจ้ามายำแมนยำสลายยำยำใหญ่ลือลือหลังมายำหลังมายำพี่เนี้ยละมายำพี่เนี้ยก็ท่ามันโกงกันเยอะเซลือก็ชื่อบ้องกันเยอะสายสายไม่โกงถาดไอได้ไหมยำมันไอพังยำใจแต่เรียนเธอสำได้นึงการปัดเรือนจะเรื่องปัดแต่ยังกับไอมายังก็ประรำยังออกคนน่าสำหรับกาโจรวมใจรุมเล็กบ่อโอนใส่ในขนมยุตรัยนี่สำหรับไต้หวันสลองจับโจนังสักเรื่องแต่มาลองในเมืองมาผู้เป็นคณะในขนมตีเป็ดก็อาจนังเมียนหัดการจำแต่ผู้ตีเป็ดที่ตีกันไรแต่สมบูรณ์จะได้เหมาะสลับจ้าบ้างบ้างจังโอนเมียนไอ้ประต่อติดติดจ้าเออนิคยมนังเมียนเฉินที่บรรดาสมจับทำนังสันนับเป็ดแดนใหญ่นังขึ้นตามมาได้ไม่รำแล้วก็ลงก็ดูแล้วมาบ้าเอาคนนะสำหรับการใจรุนแรงในขนมดีใจนี่ไอ้การมีที่ยืนกับบ้านเชียนโจลหมดตอนที่มันจับหายจีจงกลายนี้ยังเมียนจีกันจับถาวิกาในใบจูดอกโอ้นให้กันจับถาวิกาในยังประตูบ้านปีมันจากโอปทอมเมียนโดยจีกรมพลตูสับใบแข้งฟงระบายระบายจียุ่งหมดหายปีตูสับหมอกันหนึ่งเสียว่าทั้งทำไมทำไมนี่กรมพลตูสับใบแข้งฟงบ้านเป็นเจงตูสับไอโกงเสรีทำไมหมดไอ้เป้ปามวยปอนเอสตูสับกบันทางไอโกงกบันจะปีมวยกิโลตึกไปกิโลเมตรโดยมันจะไปปอนไฟเสียว่าเป้ปามวยปอนเอสเรียงมอมสะอาดทนหมอกคลังหายไอ้ป้าจะพาวเวอร์แบงค์สะหมอกไอตูสับเส้นจีบันเป้ปามวยปอนเอสเมียนเปิลถมคือบานสามสมัยปาวิชิวโดยมันจะไปปากะหนึ่งจากจงเรียงอัมพีซีอัมพีโฟบันแข้งฟงเป้โป้เป็นดอยซาเทียรายสำคัญสำคัญกาเปียสกปรกเพียบฉังเรียซาลมหนึ่งสมเปียชิมหนึ่งกับระเทียสกอไปหาโคตรดอกปั่นเปิลจนปั่นบุญเบอร์ออยสกปรกเพียบรอขมิงเจียงไว้ปีท่อมาเชียดเต้ก็มองเพลียมแบบบอกเกย์หาทานเพลียมฟงสมอาจมกมรมวีพีท่อมาเชียดโมทนาเพียบโมตะพอลขมายดมบงเกย์บองอ้อผลัดตามรูปมนจปอนซ้อมปีมรมท่อมาเชียดหมวยรวยเพรวยเคยมาตะพอลยังฉบับแต่มวยซาบราวีพีท่อมาเชียดประพบในสมรหนึ่งสกปรกเพียบเมียนโลตามฟาร์มาหรือก็มองตามในตุสัตหนึ่งเพย์บ้านเมียนไอวันรอบรอยมุกโดยเชียร์สมเด็จบุญเปียอเมริการบกปลาปลาประกอบด้วยคนอพยพนั่งดำไหลซ้อมรุมโจมเออร์ครองเพย์ก็มองไอวันจับพีพีมุกหลังฟรีดับจูนหมอกไพ่ปรางแคดกรงสาบูสกปรกออปอซาตัวผลัดตะพอลทำไมขมิ้นจีดกีนี้ผลัดตานุปมลจปอนหมวยร้อยเพรย์เบาโกสมเด็จบุญเปียมนุกจังนั่งโกนขมิ้นประกอบด้วยซอกสวัสดิ์อพยพนั่งคนอพยพซับสายเปลี่ยนกิจกรรมบังไฮผลัดตะพอลสวัสดิ์การระบองหลบเนี่ยเออการลุกตู้เทียนโปรเต้หลังกรรมพิธีเรียตรายรวมทุกมวยขายตั้งไอ้จีจงคราวนี้โอนเมียนเอาไว้ตามพญาตะการตุสมิกจุนก็โดยจีการคล้ายอำนาจคนดอมจ่าอุปถัมภ์การทีได้จ้าจีจงคราวนี้พอได้หนึ่งพญมก็ส้มทำนองคนจ่าดอลการพิธีได้ไตรรันทอดจ่าดับมันพอดอลกิจยุนพอดอลการดอลหนึ่งพญมนำใบบานเป็นจังเนอเอาไว้ได้หนึ่งพญมเจ้าบังฮันบองโอนจ่าให้ก็ส้มคนดอลจ่ามาจ่าการพิธีจ้าดับมันอุปถัมภ์ในขนมการพิธีกรรมในขนมการพิธีในพอได้จ้าให้กระสมจ่าประดามพญาเตอร์ปกมาเยตาบองปอนแต่งออกขณีพองได้ท่านิคยมสมประดามท่าวิญญาณขมอยกาลงกับปัจจิมินปัดแมนถ้าบัสนบองปอนเจอหรือมันเจอเจกาเกิดบอกบองปอนจ่ามวยจะกระสมประดามพญาท่านเป็นบองปอนเจอแต่ตีจะใดตีช่างไงจ่าคอมพลีจ่าแปะหมวกสวัสดิ์เพียบบาบารถยนต์คอมพลีจ่าดักประวัติพองจ่าให้มวยเจอคอมพลีจ่าระซาคอมเลดใบก้อมหนังใบกาปีจ่าเขียนมันจับอารมณ์ทาลีเปียหมู่สมานาบากลานเปียหมู่ได้เนี่ยบอกให้ออกคนทำดับบองใส่บอดิตาดาดินาจ้าออกคนบองใส่คลังนะจ้าแต่งแต่ฉาบเลงพระอ้อมจ้าบากการมีทีเยื่อบานเชียนโจลหมอกตอลตีเหมือนจับห้อยประสันบากฎหมายบองโอ้ไม่ดีหลักตาเมียนเรียงเรื่องพ้นได้จุดได้กลุ่นไอ้ตัวหรือก็เปียกอนแต่นั่งอาบกับบังในจุดนี้นั่งศาสนาเซมเซจังเพื่อการใจรุนแรงการบริยาการวิธีตรีรุนทดลงเนี่ยอาจเพื่อการเป็นเนี่ยจำลองในการเพกระบอกใดมันมีดีบ้างมันใจปนอกประสันดาลงเนี่ยจังซับซายในพอลัดตะเพาก็โดยที่สื่อว่าการเนียนเนี้ยตามบริยาการวิธีตรีรุนทดก็ลงในอาจเพื่อการเป็นเนี่ยจำลองในการเพกระบอกใดมันมีดีบ้างยังเพียงส่งกระดบจูนปอปกไม้บองโอหนุ่ยหลบตาหอยจูบใต้สำนางละอ้อสุดบันละอ้อกรุบกรุบนี่หนุ่ยขนงเรียบใจดีสำหรับเป็นนิกยมบาร์เซนจุ่มโน้จานยังขยมละมอง
สมอกุลสมจุลินีตกายธรรมธีปัตตุมวันก็เป็นได้สารเทลายสำคัญสำคัญการเปียสกปรกเฉียงและสายลมหนึ่งสมเปียชิมหนึ่งกับระเทียสกอไปหาโรดอปันเปิลจัดประบุนเมื่อไอสกปรกเราขมิ้งเชียงไว้ปีท้องเฉียดในกำมังเปลี่ยนนักบอลเคหะท่านเปลี่ยนกรมพลตูสไตแคมฟงระบายระบายจียุ่งมุกเฮยปีตูสัตหมอกกันหนึ่งเสวะท่านทำไมทำไมนี่กรมพลตูสไตแคมฟงบานประเจงตูสัตไอโกงเสรีทำไมโมไดเป้ปันมวยปอนเอสตูสัตกบานทางไอโกงกบานจะปีมวยกิโลตึ๊บไปกิโลไม้ดอยมันจะไปบองไฟเสวะเป้ปันมวยปอนเอสเรียงมอมสะอาดทนหมอกคลังหายไอปลาชิพาวเวอร์แบงสะหมอกไอตูสัตเซนที่บ้านเป้ปันมวยปอนเอสมีนเปิลถมคือบานสามสมัยปลาวิชิวดอยมันจะไม่ปลากระหนึ่งจักจงเลี้ยงอัมพีซีอัมพีโฟบานแคมฟงเป้ปันมวยปอนเอสคลังโดยไอวันแมนฟงสมัครมกนรมวีพีท่องเชียดโบธนาเพียบปลาตะพอนขมายดมบงเกบองอ้อผลัดตามรุปมลจปอนซ้อมปีมรุมท่องเชียดมวยรวยเพรวยเคยนาตะพอนยังฉบับกระมุ้ยซาปาวีพีท่องเชียดประพบในสำหรับหนึ่งสกปรกเมียนลูกตามฟามาหรือกระมองตามในโทรศัพท์หนึ่งเพย์บ้านเดียร์ไอวันเมียนไอวันรอบรวยมุกโดยเชียร์สมเด็จผมเปียอเมริการบอบปลาปลาประกอบด้วยคนอพยพนำดอกไม้ซ้อมรุมโจมเออร์ครองเพย์กระมองไอวันจับปีปีมกลางฟรีดับจูนมาเพย์บ้านแคทกรองสาบูสกปรกออกออกซาตัวผลัดตะพอนขมายทมิ้นชีตกีนี้ผลัดตามรุปมลจปอนมวยรวยเพรวยเบาโกสมเด็จผมเปียมนุษย์จักรนั่งโกนขมิ้นประกอบด้วยสกสวัสดิ์ตะเพียบหนึ่งก้นตะเพียบซับไซเปียในจักรังบังไฮปลาตะพอนสิวากรรมระบองหลบเนี่ยแต่การลุกตู้แทนประเทศบางกำปีเรียตรายรุ่นชดมวยขายตั้งแต่ปี 150 ดอลลาร์